전기 모듈이 문제네. 뭐야? 아까는 괜찮다며. 별거 아니라더니. 내가 틀렸나 보지? 싫으면 딴 데 가든가. 노마드를 반갑게 맞아줄 가게가 또 있을까? 처음에 말한 돈만 줄 거야. 그 이상은 못 줘. 그럼 연장 빌려줄 테니까 알아서 고쳐보든가. 그러지 뭐. 비켜봐. 뭐? 이게 뭔지 알기는 해? 생각 중이야. 아, 그러셔? 네가 떠드니까 헷갈리잖아. 결합장치 건너뛰고 바로 시동 걸면 돼. 컴프레서가 계속 돌아갈걸? 그러다 고장나. 너한테 안 물어봤거든? 어떻게 되나 볼까? 거봐, 내가 뭐랬냐? 뭐 나쁘진 않네. 얼마나 오래 갈진 모르겠지만 나이트 시티까진 가겠지. 나머진 거기서 해결하면 돼. 마음대로. 어때? 잘 되잖아. 당장은 괜찮아도 제대로 고친 건 아니야. 테이프로 땜빵한 거나 마찬가지라고. 뭐 시동만 걸리면 됐지. 안테나가 영 시원찮은 것 같아. 잡히는 게 별로 없을 거야. 좀. 손님이 계신 줄은 몰랐는데 마이클. 아, 그게 온 지 얼마 안 됐어요. 저기 연락도 없이 갑자기 와가지고. 그래, 그럴 수도 있지. 내가 알아서 할게. 남의 동네에 왔으면 말이야, 담당 보안관한테 인사는 해야 되는 거 아닌가? 뭐 하러 왔는지 얘기도 좀 하고, 어? 그냥 지나가던 길인데요. 일단 내 질문에 대답부터 하지 그래. 난 앤드류 존스야. 아마 들어봤겠지? 못 들어봤는데. 마지막 전쟁 때 특수부대에서 복무했어. 실버 쇼군즈. 감이 좀 오나? 그런 게 있었나? 사회성이라고는 없는 친구군. 이건 노마드 차지? 그럴 것 같았어. 수리 끝나면 갈게요. 더 있고 싶지도 않고. 그래, 당연히 꺼져야지. 너희 같은 떠돌이 새끼들만 보면 피가 끓거든. 클랜 패거리는 어디 모여있지? 나 혼자 왔는데 다른 패거리는 없어요. 개소리 하지 마. 니들은 맨날 떼거리로 몰려다니잖아. 난 갈라섰어요. 그래서 나이트 시티로 가는 중이고. 떠돌이한테 버림받은 떠돌이 새끼구만. 꼼지락대지 말고 가던 길 빨리 가는 게 좋을 거야. 소문대로 정이 넘치는 곳이네. 좋은 말씀 많이 해주셔서 고맙습니다. 그래, 너 같은 년한테도 이렇게 친절하지. 주제넘게 까불지만 않으면. 안테나가 고장나서 그러는데 그쪽 통신탑 좀 씁시다. 오다 보니까 하나 있던데. 그 주둥이는 좀 다무는 게 좋겠는데 당장 꺼져. 너 같은 년들이 알짱거리는 꼴은 못 봐주겠으니까. 알겠어? 네네. 말썽 부릴 생각은 없어요. 그럼 헛소리는 그만하고 나가서 가던 길 가라고.
여보세요? 응답하라, 응답하라. 아, 드디어 연결됐네. 윌리 맥코의 목소리 들으니 반갑다. 나도 반갑긴 한데 반갑긴 한데? 우릴 버린 건 너야. 나도 더는 못 도와줘. 이렇게 쫌생이인 줄 몰랐네. 규칙을 지키려는 거지. 규칙이 없으면 시스템이 안 돌아가거든. 암튼 못해. 노마드가 여기서 일을 구할 수 있는 건 노마드 구역이라서야. 네가 베커 소속이었다면 문제 없었겠지. 너도 다른 놈들처럼 그냥 스네이크 네이션 밑으로 기어 들어가지 그랬냐? 스네이크 네이션은 이미 좀 도와줘. 마지막으로 마지막이 몇 번째야? 돈줄이 될 의뢰인이 있는데 지금 어디 있는지 모르겠어. 제 시간에 제대로 간 거 맞아? 차가 갑자기 퍼졌어. 여기까지 온 게 기적이라니까. 의뢰인이 메시지 남겼는지 확인 좀 해줄래? 그래, 이번이 정말 마지막이야. 의뢰인의 이름? 제키 웰즈. 뭐야, 진짜 메시지를 남겼네. 농장에서 기다리겠대. 좌표 데이터를 전송해줄게. 고마워. 꼭 갚을게. 그래, 죽지 않게 조심이나 해. 다신 전화하지 말고. 여기 눌러 앉아 살아야 되나 걱정하고 있었는데. 나 찾으러 온 거 맞지? 그래. 그럼 네가 제키 웰즈야. 누야? 물건을 옮겨야 된다고 들었는데. 우리 고향에선 말이야, 일을 시작하기 전에 서로를 알아가는 게 먼저지. 일반적인 룰이랄까. 예의도 좀 갖추고, 알지? 그럼 너부터 얘기해봐. 나이트시티 토박이고 헤이우드의 피가 흐르지. 나이트시티엔 가본 적이 없어서 잘 모르겠네. 뭐 그게 그러니까 모든 사람이 형제자매나 사촌처럼 지내는 동네라고 생각하면 돼. 아하. 서로 막 좋아하진 않아도 그냥 있으면 반가운 가족처럼? 그렇지. 거기에 총만 들고 있다고 생각하면 돼. 너는? 글쎄, 헤이우드 비슷한 데서 나온 셈이지. 어쩌면 우리 아주 잘 맞겠는데. 그 물건이야. 이제 차에 싣자. 그래.
아까 나무도 안 오면 어쩌나 했어. 일이 좀 있었어. 너 찾는 것도 쉽진 않았고. 또라이 같은 보안관 새끼가 돌아다니더라고. 그래서 조심 좀 했지. 아하. 더럽게 무겁네. 그럼 출발해 볼까? 이거 송장은 있는 거지? 당연하지. 힉스가 그런 것도 설명 안 해줬냐? 했지. 확인차 물어본 거야. 너희 친구 왜 이래? 선수끼리 이러기야? 너 근데 저기 전에도 이런 작업 쳐본 적 있어? 왜 물어? 쫄려? 나? 하, 쪽팔리게 쫄리긴. 좀 쫄리긴 하네. 경계에 다 왔네. 이제 뭐 하면 돼? 가만히 있어. 스캔하고 서류 확인할 거야. 알았어. 얘기는 내가 할게. 차량을 검문 구역으로 이동시키십시오. 차량에서 그대로 대기하세요. 보안 검색이 곧 시작됩니다. 나 이거 졸랐어. 안 돼. 너무 긴장하면 티나. 눈치 깐다고. 그러니까 진정해. 그래, 알았어. 송장 줘봐. 저기 보여줘야 돼. 여기. 이거 에로이잖아. 미치겠네. 그게 뭔데? 분실 처리된 화물이니까 경계 넘을 때 분실물로 분류하란 뜻이야. 그럼 작업하는 거 들키는 거야? 곧 알게 되겠지. 검문 구역에 있는 차량 소유자는 추가 질문에 답변하시기 바랍니다. 미치겠네. 어쩔 거야? 세건에 뭐라도 좀 줘야 이 서류를 눈 감아주든지 할 거야. 크레딧 칩 있으면 좀 줘봐. 가서 약 좀 치게. 씨발, 까먹을 뻔했네. 그걸 까먹냐? 시동은 그냥 켜둘게. 혹시 또 모르니까. 그래. 무기가 있으면 여기 내려놓으시고. 이번 방으로 가서 신고하면 돼. 앉아요. 서류. 한두 번도 아니고 왜 그래요? 그건 우리가 판단하고요. 좀 봅시다. 운반하는 게 뭐예요? 거기 있잖아요. 다요? 그러고 보니 송장에 빼먹은 게 있었네. 아, 맞다. 어디 노마드 소속이라고 하셨던가? 그쪽이 신경 쓸 문제 아닐 텐데. 정말 그럴까? 당신 같은 인간들 볼 때마다 내가 당신같이 살지 않는다는 게 참 감사해. 마찬가지네요. 다 됐으니까 가봐요. 친구가 차에서 기다리던데. 소지품 챙기는 것도 잊지 말고. 이거 조심해서 다루시고.
나이트시티에 온 걸 환영해. 이 거지 같은 것들은 나이트시티가 무슨 천국인 줄 아나 봐. 대가리에 똥만 찬 새끼들이 뭘 알겠어. 무식해서 그래. 무식해서. 안에서 별일 없었어? 이따 말해줄게. 일단 여기서 뜨자. 그래. 근데 거기서 뭔 일 있었어? 뭔가 분위기가 좀 싸하긴 했는데. 그런 적 많아? 아니, 이러다 우리 좆되는 거 아니야? 발바지기 빨리 튀어. 누가 이쪽으로 오고 있어. 이거 불안한데. 거기 정지! 정지! 빨리 튀어. 님이 너희가 미만족의 물건은 기업 소유 자산이다! 차 세워! 당장 세워! 씨발. 야 씨발! 꽉 잡아! 놈들은 따돌려야 돼! 씨발 개새끼들이! 조심해! 족될 뻔했네. 따돌렸나봐. 이러다 제명이 못 죽겠네. 끝까지 밟아. 빨리 튀어. 아무도 안 사는 데인가 봐. 잠깐 숨 좀 돌리자. 가기 전에 몇 가지 정리할 게 있어. 이런 아우 이 개씨발. 개씨발 족가네! 하마터면 잡힐 뻔했잖아. 이게 어딜 봐서 밀수야? 아우! 조용히 지나가는 거 아니었어? 아니었냐고? 다 나 때문이다. 뭐 그런 얘기할 거면 까놓고 말하든가. 야, 그럼 아니라는 거야? 경계 수비대가 우리가 기업 물건 옮긴다고 꼰지르는 거야. 야, 그 새끼들이 지들 꼴리는 대로 우릴 꼰질렀단 말이야? 마음대로? 확실하지도 않은데? 도박을 걸었겠지. 우리가 클랜 없이 움직이는 걸 대충 눈치 까고. 좆됐네 씨발. 이제 어쩌지? 아무튼 경계는 넘었으니까 돈은 줘. 각자 갈 길 가자고. 그게 좀 그렇긴 한데 지금은 돈이 모자라. 당장은 못 줘. 일단 이 거지 같은 물건부터 처리하고 돈 받으면 내가 진짜 바로 줄게. 난 뭐 그때까지 그냥 손가락이나 빨라고? 야, 까놓고 말해서 나 그냥 째려고 그랬어. 경계 넘자마자 물건 들고 튀려고 했거든. 근데 너 좀 괜찮더라. 날 속인 거네. 그래. 순진한 밀수업자 친구를 실망시켜버렸지. 그건 진짜 미안하다. 이제 어쩌지? 안에 뭐가 들었는지 보자. 열자고. 우리가 열어본 걸 알면 의뢰인이 안 좋아할 건데 문제 생길 수도 있어. 의뢰인은 개뿔. 네 건 네가 찾아 먹어야 되는 거야. 평생 남들 좋은 일만 해주지 말고.
그리고 새로운 구매자를 찾으려면 적어도 내가 뭘 파는지는 알아야지. 아이씨, 이거 아라사카 거였어? 우리 대기업 물건 훔친 거야? 예, 그럼 돈 좀 되겠는데. 아이, 깜짝이야. 진짜 이구아나잖아. 이거 엔틸리스 이구아나 같은데. 이거 팔면 많이 받을까? 당연하지. 우리 대박 친 거야. 우리? 그래, 파트너. 절반씩 나눠야지. 괜찮은 픽서만 잡으면 이런 희귀종 좋아하는 갑부를 찾을 수 있을 거야. 아쉽긴 하네. 이런 거 한번 키워보고 싶었는데. 맨이라고 이름도 지어놨다고. 야, 근데 너 나이트시티에 가면 뭐 먹고 살 건지 생각은 해봤냐? 당장은 별 계획 없어. 지금까진 노마드 패밀리랑 돌아다니면서 생활했거든. 그럼 걔들이 널 또 기다리는 거야? 아니, 서로 갈 길 가기로 했어. 아, 독립했구나. 맨 땅에서 새 출발하는 거네. 까짓거, 야, 걱정하지 마. 내가 다 알아봐 줄게. 다리 뻗을 땐 있어야지. 이 바닥에선 진짜 믿을 수 있는 사람이 있어야 돼. 가족처럼. 뭐, 나이트시티에서 그런 사람을 찾을 수도 있겠지. 고맙다, 진짜로. 야, 괜찮아, 괜찮아. 너랑은 뭔가 좀 통하는 것 같거든. 뭐라도 좀 챙겨주고 싶어서 그래. 파트너로. 어휴, 이 귀여운 새끼. 그래, 파트너. 이 도마뱀 가지고 빨리 여길 떠야지. 안녕, 나이트시티. 네, 스탠입니다. 오늘도 이 꿈의 도시에 새로운 하루가 힘차게 밝았네요. 전 이 도시가 너무 좋아요. 뭐랄까, 자식 새끼 싸들어서 고래다 버리고 이제는 다 큰 자식한테 담배라 달라고 하는 엄마라도 미워할 수 없는 것처럼요. 매일 수많은 사람이 나이트시티에 옵니다. 그 호구들 중에 1년 뒤에도 살아있는 사람은 잘해야 절반 정도? 그나마 덜 죽을 때가요. 그런데도 왜 나이트시티로 몰려드느냐? 모건 블랙핸드나 웨이랜드 보아보아처럼 길거리 사무라이가 되고 싶다 이거죠. 위험한 길에서 현상금이 더 높다고요. 하지만 강가에서 노는 선수들은 오래갈 수가 없어요. 뜨겁게 타오르는 물이 더 빨리 타버리는 법이니까요. 그 전에 머리에 총알이 박힐 수도 있죠. 나이트시티 전설들은 다들 지금 어디 있을까요? 네, 무덤이죠. 다행인 건 출신이나 배경은 별로 중요하지 않다는 거죠. 이곳에서 중요한 건 어떤 길을 걷느냐예요. 그게 나이트시티. 진정한 꿈의 도시죠. 이 건물 어디에 우리가 찾는 여자가 있을 거야. 아마 납치범 새끼들이 득실될 거니까 정신 바짝 차려야 된다. 알았지? 말이 나와서 말인데 너 주려고 뭐 하나 가져왔어. 밀리테크 훈련 시야드야. 감이 떨어졌을 때 도움이 될 거야. VR로 사격 연습 좀 해볼래? 지금은 시간 없잖아. 나중에. 그래, 나중에 하지 뭐. 나중에. 근데 와카코가 무슨 팁 같은 거 안 줬어? 내가 네 엄마냐. 돈 받고 싶으면 일이나 해. 쉬운 일이니까. 시작해볼까? 엘리베이터로 가자. 이쪽이야. 표적은 산드라 도셋이야. 바이오 모니터가 몇 시간 전에 끊겼어. 납치된 것 같아. 이미 죽었을 수도 있어. 너희가 제 시간에 도착할지 모르겠다.
제 시간에 갈 수 있어. 그리고 너희가 아니라 우리라니까. 현장엔 없지만 너도 한 팀이라고. 팀이라. 귀엽네. 아, 둘 다 그만 좀 해. 거의 다 왔어. 그래 버그, 너 말이야. (1237호를) 찾아. 안에 표적이 있을 텐데 바이오 모니터는 안 잡히네. 너무 늦은 건 아니겠지? 아, 사람 목숨 걸린 일은 너무 싫어. 빨리 서둘러. 문을 해킹해봐. V, 어때? 열 수 있겠어? 숙여. 빨리 움직여 임마. 아, 씨발 너무 늦게 왔나? B, 얘가 우리 표적 맞아? 샌드라 도셋은 에슐론 2 기업 특권으로 보호받는 비싼 몸이야. 얘는 암시장표 싸구려 제다테크 복제품이잖아. 뒷골목 스타일이지. 우리 표적이 아니야. 더 찾아봐. V. 야 V, 조심해. 앞에 떨거지들 있어. 좀 미쳐 얘 V. 조심해. 이야, 잘하는데. 나보다 훨씬 낫네. 천천히 V. 저기 조심해. 놈들이 몰려오고 있어. 곧 들이닥칠 거야. 빈떡을 만들어버리자. 야 V, 배 들어온다. 일단 기다려. 기회 봐서 조져버리자. 개새끼들 존나 몰려오네. 장전이 필요하겠는데 빨리 처리해. 최대한 조용하게. V, 제일 가까운 놈 잡아. 지우자. 다 돼져버렸네. 그럼 뭐하냐고. 또 몰려올 텐데. 자자, 들어가자고. 장son V. 센서에 반응이 안 잡히는 걸 보니까 죽은 것 같은데. 이제 가도 되겠어. 우리 표적은 어디 있는 거지? 잘 찾아봐. 어딘가 있을 거야. 세상에, 우리 이런 짓에도 소질이 있네. 쳐들어가는 게 더 재밌지만 이것도 괜찮네.
씨발. 맞는 것 같아. 이 여자야. 찾았어? 살아있어? 기다려봐. V, 바이오 모니터에 접속해봐. 상태를 한번 봐야겠어. 육주에 이거 얼음을 안 좋아 채워서 보이는데. 사람을 막 담가놨어. 씨발, 고깃덩이도 아니고. 정신 차려, V. 살아나면 어차피 아무것도 기억 못할 거야. 잠재의식에 상처 하나 생기는 정도지. 이런 일 당하면 나중에 갑자기 발작 온다던데. 그 이유도 모르고 말이야. 얘도 얼음물 한 잔 마시면 갑자기 손이 벌벌 떨리겠지. 바이오 모니터에 접속해봐, V. 상태를 한번 봐야겠어. 접속한다. 산드라 도삿 NC570442 드라마팀 플래티넘. 플래티넘? 미친. 재채기만 해도 트라우마 팀이 출동하겠네. 전송기 신호를 막아놨나 봐. 바이오 모니터 해킹 같은데 펌웨어 재구성이나 신경 바이러스 같아. 돌겠네. 여기가 어떤지 알아? 욕조에 얼음, 갈고리에 시칼까지 난장판이라고. 누가 미리 해킹한 건가? 아, 머리 쪽에 신경 포트 확인해봐. 샤드 있지? 그걸 빼내. 그게 신호를 막고 있는 거야. 샤드 찾았어. 제거할게. 바이오 모니터는 어때? 뭔가 변했어? 안녕하세요, 산드라. 의식이 있다면 회복 자세를 취해 주시기 바랍니다. 긴급 구조대가 파견되었습니다. 귀하의 위치까지 180초 내로 도착할 예정입니다. 잠시 기다려 주십시오. 3분 내로 트라우마 팀이 올 거라는데? 프리미엄 회원이심으로 구조와 치료에 청구되는 비용의 90%가 지원됩니다. 불쌍한 거. 이제 욕조에서 꺼내자. 씨발. 이러다 죽겠어. V, 갑자기 무슨 제키 일이야? 헤어 하이퍼. 씨발. 자, 받아, V. 제발. 됐어. 나가자. 빨리 밖으로 데리고 가. 씹캐빈저 새끼들이 졸라 캐고 있어. 트라우마 팀을 보고 뚜벅 깨웠다고 생각했나? 착륙합니다. 올라가십시오. 왕 프로토콜 개시. 지시에 따르십시오. 관자를 바닥에 내려놔. 다섯 걸음 뒤로 당장. 본부, 여기는 TT-133 환자번호 NC570442 확보. 각성제 투여 도파민 70mg, 노레피네프린 110mg, 피브리노겐 800mg. 빨리 나가자. 엘리베이터 타면 차고로 갈 수 있을 거야. 잘했어. 이 개판도 끝났네. 이제 그만 끊는다. 또 보자고. 야야, 이쁘나. 일이 좀 있어서 그러는데 네 차 좀 빌리면 안 되냐? 미스트랑 데이트가 있는데 지하철 타고 갈 순 없잖아. 나도 체면이 있지. 쪽팔리게 할 수는 없지. 이번이 마지막이다. 진짜 고맙다. 야, 내가 집까지 데려다 주는 건 어때? 마음대로 해. 힘들어 죽겠다, 야. 아, 까먹을 뻔했네. 와카코한테 연락해. 일 끝났다고 알려줘야지. V, 어떻게 됐어? 우리 의뢰인은 잘 살아있어? 잘 있을걸? 트라우마 팀이 데려갔으니 괜찮을 거야. 좋아. 돈은 준비해놨으니까 시간 나면 아무 때나 와서 가져가. 지금 와도 괜찮고 뭐. 당장은 집에 가서 쉬고 싶은 마음이 굴뚝 같겠지만
NCPD가 왓슨을 완전히 봉쇄했어. 경찰 검문소를 지나가려면 최대한 서두르는 게 좋을 거야. 알았어. 알려줘서 고마워. 나중에 들릴게. NCPD가 왓슨을 봉쇄한다는 소리가 계속 들리던데 좀 서두르는 게 좋겠어. 나한테 맡겨 이쁘나. 모셔다 줄게. 나이트 시티는 역시 최고야. 뭐 별거 있나? 크기만 하지. 아니야. 다른 도시랑은 다르다니까. 오건 블랙핸드, 앤드류 웨이랜드, 남 스매시. 전설이 태어나는 곳이지. 아, 배고파 죽겠다. 간단하게 뭐 좀 먹자. 어때? 제키, 왓슨은 봉쇄됐잖아. 에이씨, 맞네. 탓인가? 아니면 씨발, 그렇지. 꼭 얘펜 하나 따라붙었다. 제길 느낌이 졸라 빠르네. 스피릿자야! 씨발 족같은 새끼들! 제키 졸라 밟아! 야, 똑바로 좀 몰아! 꺾지 마, 위! 이런 씨발! 젠장 미안! 잡았다 이 새끼들! 위! 운전자를 노려! 씨발! 네 애만 많이 긁혔겠다. 미안해 보이. 뭐, 나중에 고치면 돼. 지금은 집에 나가자고. 아주 제대로 막아놨네. 추후 공지 시까지 왓슨을 폐쇄합니다. 보안 조치니 양해 바랍니다. 경관님, 경관님 같은 분한테 걸려서 정말 다행이네요. 그래요? 제가 뭐 어떤데요? 아, 성격이 좋으시잖아요. 성격이 좋으시니 여친한테 후다닥 가야 하는 제 사정도 이해하시겠죠? 여자 친구? 네, 제가 안 가면 진짜 죽도록 걱정할 거예요. 이제 정신 좀 차리고 산다고 하니까 저한테 기회를 주겠다며 기다린대요. 안 됐네요. 보세요. 모범적이진 않지만 착한 놈이에요. 보내줘. 대신 저 둘이 마지막이야. 네, 지나가세요. 네네, 수고하세요. 정말 고맙습니다. 너도 마음만 먹으면 착해지는구나. 나 원래 착해. 누구세요? 내가 착하니까 봐준다. 미친, 저기 좀 봐 보이. 완전 개판이네. 씨발 똥들이야. 이발 갈겨.
저게 아닌 것 같은데. 그냥 경찰이 아니거든. 저놈들은 맥스텍이야. NCPD의 최적의 요원들이지. 보통 일이 좀 커진다 싶으면 맥스텍이 출동하는데 저 등신들은 별거 없어 보이네. 뭐야, 다 끝났네. 평생. 캐기고 지랄이야. 자, 너네 집에 거의 다 왔어. 넌 어쩔래? 이제 헤이우드로 못 들어가는데. 괜찮아, 비. 난 보내줄 거야. 확실한 거야? 그럼 한 번 더 착한 척하면 되지. 좋은 꿈 꿔. 가서 안부 전해줘. 그래, 잘 자. 혁신 기술을 발표했다는 소식입니다. 다중 경화증은 환부를 임플란트로 대체하는 방법으로. 안녕하세요, 나이트시티. 오늘 밤의 첫 손님은 까먹은 게 있어서 아는 러너가 있는데 네가 쓸만한 걸 갖고 있어. 자세한 건 지금 보낼게. 콜버 목사입니다. 하늘에 계신 아버지께 찬양해. 그리고 두 번째 손님은 카리나 리입니다. 사이버네틱 임플란트 사용을 장려하는 인기 프로그램인 칠킨의 MC를 맡고 있죠. 잘 지내가요, 일본 아저씨? 그럼요, 눈이 또 망가졌어. 이번이 세 번째라고. 두 번 다 돈 주고 고쳤는데